งามเนาะพี่น้องเนาะ งามงาม ดอกอันนี้งามคักค่ะพี่น้อง แต่ว่าบ่หอมดอก แต่งามงาม ไปต่อกันเลยจ้า สวัสดีจ้าพี่น้อง พาพี่น้องเข้าป่าอีกแล้วจ้าพี่น้องจ้า เบิ่งค่ะ อันอยู่คลองน้ำค่ะพี่น้อง อยู่คลองน้ำ อยู่คลองน้ำ ลูกสาวเล่นน้ำจ้าพี่น้อง เอา มันมาม่นเห็ดแล้วค่ะพี่น้องจ้า เอา ขอโทษหลายๆค่ะ เหลื่อมตาเนาะค่ะเนาะ มื้อนี้แดดแฮงคักค่ะพี่น้อง แดดฮ้อนแดดแฮงเนาะค่ะพี่น้องจ้า พ้อละค่ะพี่น้อง เห็ดเนาะค่ะ เป็นเห็ดน้ำฝนค่ะพี่น้อง เห็ดน้ำฝน พ้ออยู่หลายดอกอยู่จ้าพี่น้อง เดี๋ยวเหย้ากะสิพาพี่น้องเก็บซะก่อนเนาะค่ะ เห็ดน้ำฝนกินแซ่บเนาะค่ะ ป่นกะแซ่บคือเห็ดปวกเลยพี่น้อง คือเห็ดปวกเนาะค่ะเนาะ จ้า มาเก็บนำกันค่ะพี่น้อง ลูกสาวสิสะก่อนจ้าพี่น้องจ้า นี่จ้าพี่น้อง นี่ล่ะพี่น้อง เห็ดน้ำฝนค่ะพี่น้อง เนี่ย เห็ดน้ำฝนกินแซ่บ มดมักจ่อพร้อมเด้อค่ะ เห็ดอันนี้ เอาใส่กะต่าก่อน อยู่ใกล้ๆคลองน้ำจ้ะพี่น้อง เนี่ย โอ้ย ลืมเอาตั้งแต่อันไม้กันสั่นมานำค่ะพี่น้อง มื้อใดก็ได้ เหย้าเป็นป่วงคักเด้ พี่น้องเอ้ย แต่ละมื้อแต่ละเว็นประสาทเริ่มหลอนแล้วจ้ะ เฮ็ดยูทูบหลายประสาทเริ่มป่วงไปแล้วจ้ะพี่น้อง นี่ค่ะดอกหนึ่ง โรซี่ โรซี่ นั่งอยู่ซื่อๆนะ ทั้งพี้ค่ะ ทั้งพี้มีอยู่สองดอก เห็นอยู่สองดอกค่ะพี่น้อง เอา โรซี่อย่าปีนขึ้นไป ยากแต่นำหมา ต้องขอโทษขออภัยเด้อค่ะเด้อพี่น้องเด้อ เฮ็ดคลิปก็ได้กะ ยากแต่นำลูกนำหลานกะ ต้องกราบขอโทษขออภัยไว้ ณ ที่นี้เด้อพี่น้องเด้อ มันบ่เว้าก็บ่ได้ค่ะพี่น้อง มันเป็นตาเว้าอะนะคะพี่น้องจ้า จ้าพี่น้อง ย่างต่อจ้ะพี่น้อง เนี่ยมันก็เป็นคลองจังซี่แหละค่ะพี่น้อง อย่ามาหาเบิ่งเห็ดเผิ้งเลือดดอกจ้ะ หาเบิ่งเห็ดเผิ้งเลือดนั่น เห็นบ่ค่ะพี่น้อง มันเล่นแล้วมันตีลังกาใส่พร้อมเด้อค่ะ บ่แม่นธรรมดาเด้ นี่น้อยๆเนี่ย จ้ะ ไปกันต่อจ้ะพี่น้อง จ้าพี่น้อง ข้างๆทางหม่องนี้ ออกแล้วค่ะพี่น้อง สามดอก ออกแล้วค่ะพี่น้อง สามดอก หาแนวปิดไว้ก่อนจ้ะพี่น้อง เดี๋ยวคนสิเห็น อ้าว นึกว่าสิบ่ออกเด้อค่ะหม่องนี้ ออกแล้วจ้ะพี่น้อง สามดอก ต้องไปหาหม่องซอมใหม่อีกก่อนจ้ะพี่น้องค่ะ ค่ะ มันออกอีกหลายหม่อง หาหม่องซอมใหม่ก่อนจ้ะพี่น้อง มันทันได้ใหญ่ มื้อวันศุกร์เจ้าสิพาพี่น้องไปเก็บเอา ไปเก็บเอาอัน ดอกสีใด ดอกอันใดพอเอาได้ เจ้าสิเอาเบิดเลยค่ะพี่น้อง เพราะว่า เอาไปเติมใส่กับของเมื่อวานนะจ้ะ เอาไปเฮ็ดให้ปู่กิน ปู่ดีใจว่าซั่นจ้ะพี่น้องเอ้ย ว่าได้กินเห็ดฟีฟาริงรอบแรก บอกว่ารอบแรกแต่ปู่ซั่นดอก จ้ะพี่น้อง หม่องนี้แห้งคัก บ่มีเห็ด มีอยู่เป็นเห็ดอันนี้ค่ะพี่น้อง เห็ดเบื่อ นี่ค่ะพี่น้อง เห็ดเบื่อเด้อค่ะนี่เด้อ นี่จ้ะพี่น้อง เห็ดเบื่อจ้ะพี่น้อง เห็นบ่ขามัน ขามันสิคือกันกับเห็ดละงากเลย นี่ล่ะจ้ะ เห็ดเบื่อเนาะค่ะพี่น้องเนี่ย บ่แม่นเห็ดไข่มุกเด้อจ้ะ เห็ดเบื่อคักๆเด้อค่ะพี่น้อง จ้ะพี่น้อง ไปต่อจ้ะพี่น้อง ไปต่อกันเลยจ้า จ้าพี่น้อง พ้อแล้วจ้ะพี่น้อง สองดอกจ้ะพี่น้อง เห็นนำบ่จ้ะพี่น้อง พุ้นน่ะ ดอกบักใหญ่ ดอกบักใหญ่ ดอก เหลื่อมตาแน่เด้อจ้ะพี่น้องเด้อ แดดแฮงเด้อค่ะมื้อนี้ แดดแฮงเด้อค่ะพี่น้องเด้อมื้อนี้เด้อ โอ้ย เอาได้บ่ล่ะ คือนิ่ม อันนี้เอาบ่นิ่ม เห็นบ่ล่ะพี่น้อง เหย้าก็เหลียวบ่เห็น โอ้ย พี่น้องเบิ่งแน่ล่ะ เอาก็บ่ได้ โอ้ย เสียดายเด้ มันหลี มันเหลียวบ่เห็น ทั้งพี้ค่ะพี่น้อง ดอกหนึ่ง เอาได้บ่น้อดอกนี้เนาะ ใช่ล่ะพี่น้อง เหย้าบ่เหลียวเห็นเด้พี่น้อง เหย้าบ่เหลียวเห็น มันเหลื่อมตา เหลื่อมตา เอาละค่ะ เอาได้อยู่จ้ะพี่น้อง เอาได้อยู่จ้ะ ลวกไว้เมื่อวานนี้ เพราะว่ากินหลายมื้อล่ะ ฮัลโหล โรซี่ โรซี่ นี่จ้ะพี่น้อง ได้ละจ้า ได้ละจ้า กะต่าละจ้า ไปกันต่อเลยจ้ะพี่น้อง มีดอกหนึ่งจ้ะพี่น้อง มีดอกหนึ่ง พี่น้อง เนี่ยล่ะ เนี่ย ได้ดอกหนึ่ง เคลียร์เบิ่งอีกกันนะพี่น้อง เบิ่งนะ ดอกงามๆ มาพี่น้อง ได้สองดอก เนี่ย พี่น้อง พี่น้องเห็นนำบ่เนาะ แดดมันส่องตา อยู่ข้างทางค่ะพี่น้อง อยู่ข้างทางได้สองดอก เคลียร์หม่องนี้ก่อน เดี๋ยวเย้าเคลียร์ก่อนเด้อค่ะพี่น้องเด้อ ให้เคลียร์หาค่ะ ปีที่แล้วได้สามสี่ดอกนี่แหละจ้ะ มาเคลียร์อีกเบิ่งก่อนค่ะ อยู่ข้างๆ ทางจังเสียค่ะพี่น้อง เนี่ยค่ะ ข้างๆ ทาง จะเคลียร์อีกเบิ่งก่อนค่ะพี่น้อง หม่องนี้ก็ออกอยู่ค่ะพี่น้อง สละ เคลียร์ถมไว้ นี่ค่ะพี่น้อง เนี่ย อาขาหมา โอ้ย หลุดซ้ำดอกนี่นะพี่น้อง ดอกนี่หลุดซ้ำ เนี่ย มีอยู่ค่ะพี่น้อง หม่องใดมันเคยเกิด ก็มาเบิ่งก็มีอยู่ค่ะพี่น้อง แต่ว่าก็ต้องท่า นี่ค่ะพี่น้อง เย้าเห็นแบบๆ ทางพี้ค่ะพี่น้อง แบบๆ ทางพี้ ว้าย พี่น้อง นี่เด้ มีหลายดอกอยู่จ้ะพี่น้อง แต่มัน นี่ไง ใบไม้มันบัง เอาไว้ซะก่อนค่ะพี่น้อง เห็นบ่คะ แล้วก็ต้องปิดไว้เนาะ นี่ค่ะพี่น้อง มีอยู่จ้า แล้วก็ นี่จ้า นี่ โอ้ย นี่ค่ะพี่น้อง ยังมีอยู่จ้ะพี่น้อง หลายดอกพร้อมค่ะพี่น้อง อุ๊ย เดี๋ยวยังบ่ทันได้เก็บเอาดอกจ้ะพี่น้อง หลายอยู่ หลายอยู่ เฮ้ย พี่น้อง ดีใจแท้ เฮ้ย พี่น้อง มันมีหลายดอกอยู่ บ่เคลียร์แล้ว เพราะว่าหมาเย้ามันมึน หมาน้อยเย้ามันมึนค่ะพี่น้อง มีหลายดอกอยู่ ทางพี้มัน ทางพี้ปีกายนี่บ่มีฮอดพี้เด้ แต่ว่ากะ เดี๋ยวถ้าเบิ่งจักหน่อย มื้อวันศุกร์เย้าค่อยสิมาเก็บเอาเด้อพี่น้องเด้อ วันศุกร์แล้วเย้าค่อยสิมาจ้ะพี่น้อง ไปต่อกันเลยจ้า เพราะว่าหมาน้อยเย้ามันมึนค่ะพี่น้อง มันมักขุด ไปต่อไปทางพุ้นจ้ะพี่น้อง เดี๋ยวพาไปทางพุ้น ทางพุ้นเนาะค่ะเนาะ จ้ะ เดี๋ยวหาเบิ่งเห็ดเผิ้งเลือดกับบ่ทันได้ออกค่ะ บ่อนนี้ ในป่าบ่ออกค่ะ มันออกอยู่ข้างทาง ไปต่อกันเลยจ้ะ หลายอยู่จ้ะพี่น้อง วันศุกร์เย้าค่อยสิมาเก็บจ้า วันศุกร์เย้าค่อยสิมาเก็บจ้า มื้อนี้เอาส่ำที่พี่น้องเห็นซะก่อนจ้ะพี่น้อง เย้าสิปิดไว้ค่ะพี่น้อง พุ้นน่ะ ปิดไว้ซะก่อนจ้ะพี่น้อง หม่องนี้ก็มี นี่จ้ะพี่น้อง น้อยๆ น้อยๆ อยู่จ้ะพี่น้อง โอ้ย ได้เห็นหม่องมันเกิดแล้วกะดีใจแล้วล่ะจ้ะพี่น้องจ้ะ วันศุกร์เดี๋ยวค่อยสิมาเก็บเอา เพราะว่าสิไปบ้านปู่ สิไปบ้านปู่ แล้วก็สิไปเยี่ยมปู่นะ เห็นหม่องมันล่ะค่ะพี่น้อง หม่องทางพี้ก็เกิดค่ะพี่น้อง ถูกฮอยอีหยังเคลียร์ไปเนี่ยค่ะพี่น้องเนี่ย เกิดอยู่จ้ะพี่น้อง ปิดไว้สักหน่อยก่อน นี่ อุ้ย เกิดหลายอยู่จ้ะพี่น้อง มันเกิดหลายอยู่ มันกะสิใหญ่ ฝนตกใส่เนาะพี่น้องเนาะ ใหญ่ไปนำเนาะพี่น้องเนาะ มันอีหยังเขา นี่จ้ะพี่น้อง มันอีหยังเนาะนี่ เห็ดอันนั้นจ้ะพี่น้อง โรซี่บ่ต้องไปขุดของแม่นะ เห็ดแม่ก็ขึ้นเบิดพอดีล่ะ นี่พี่น้องหม่องเนี่ย ป่าอันเนี้ย ปีที่แล้วนะ ผู้เฒ่ามาเก็บได้สองกะต่าพอได้ค่ะ อันเฒ่าผัวเพิ่นได้กะต่าหนึ่ง เฒ่าเมียเพิ่นได้กะต่าหนึ่งจ้ะพี่น้อง โรซี่ เบิ่งดูล่ะพี่น้อง เบิ่งดูล่ะพี่น้อง เบิ่งดู เบิ่งดู เป็นตาซังแท้เด้ล่ะ อีน้อยๆ เนี่ย เล่นอย่างเดียวจ้ะ อีน้อยๆ เนี่ย เกิดหลายอยู่จ้ะพี่น้อง แต่มันทันได้ใหญ่เนาะ กะสิจ่งไว้ซะก่อน หม่องนี้มันก็เกิดค่ะพี่น้อง เบิ่งดูแบกกี้ แม่ใจ แม่ถ่ายหม่องนี้ดู แบกกี้ แม่ถ่ายดู นี่ค่ะพี่น้อง ยังดอกน้อยๆ อยู่จ้ะพี่น้อง ดอกน้อยๆ แน่ๆ นั่นจ้ะพี่น้อง เห็นบ่เหลืองๆ นั่นจ้ะกะแม่นจ้ะ โอ้ย อันเสือกของขา อันเขาพัน เขาย่างอ้อมจ้ะพี่น้อง เสือกมันก็เลยพัน เพราะว่าอย่าผูกใส่แอว เนี่ยล่ะค่ะพี่น้อง มึงดูล่ะ ก็ได้พันตะขาอยู่นี่ล่ะจ้ะพี่น้องเอ้ย โอ้ย พี่น้องป้องปายอย่าเบื่อเหย้าเด้อค่ะเด้อ เหย้าบ่จ่มมันก็เป็นตาจ่มค่ะพี่น้อง ว้าย พี่น้องมันออกแล้ว เบิ่งดูล่ะ โอ้ย อย่าเพิ่งดึงเสือก นี่จ้ะพี่น้อง ออกแล้วพี่น้อง ออกแล้ว ก็สิได้เก็บเรื่อยๆ นี่จ้ะพี่น้อง นี่จ้ะ โรซี่นี่แม่ นี่ นี่จ้ะพี่น้อง นี่ ว้าย พี่น้อง ได้เก็บอยู่ดอกจ้ะ ปีนี้ได้เก็บอยู่จ้ะ โอ้ย ของอีกแล้วจ้ะพี่น้อง ไปต่อกันเลยจ้ะพี่น้อง มื้อนี้บ่เก็บค่ะ ถ้าเก็บมื้อวันศุกร์ วันศุกร์จะคอยสิพาพี่น้องมาเก็บเด้อค่ะเด้อ วันศุกร์พุ้นล่ะจ้ะ สิพาพี่น้องไปหาเก็บผักซะก่อน โอ้ย พี่น้องป้องไป เก็บผักกะ อัน มาเยี่ยมมายามยายเด้อค่ะ เก็บผักก็ได้ค่ะ ย่างต่อจ้ะพี่น้อง มึง อย่าเมื่อย อย่าอ้อมทีบอ้อมแดนค่ะพี่น้อง เพราะว่าเห็ดมันบ่ได้อยู่ใกล้ๆ กันแหมค่ะ มันอยู่คนละจุดแหมค่ะ พี่น้อง เห็ดน่ะ เราก็เลยเมื่อยค่ะพี่น้อง ย่างต่อกันเลยจ้ะ นี่แหละค่ะพี่น้อง ลักษณะป่าเนาะค่ะพี่น้องเนาะ เนี่ย นี่ป่าบ้านเหย้าเป็นจั่งซี้ค่ะพี่น้อง ขึ้นภูขึ้นเขา เป็นสั้นๆ ไปเนาะจ้ะ ไปต่อกันเลยจ้ะพี่น้อง นี่จ้ะพี่น้อง ดอกหนึ่งจ้ะพี่น้อง ดอกน้อยๆ ดอกน้อยๆ จ้ะพี่น้อง พี่น้องหลายๆ คนก็บอกว่า โอ้ย คือบ่กินให้เบิ่งแน่เนาะ ว่าซั่นเนาะจ้ะพี่น้อง เดี๋ยวว่างๆ เดี๋ยวสิกินให้เบิ่งค่ะพี่น้อง ใจเย็นๆ จ้ะพี่น้อง ช่วงนี้ โรซี่อย่าดึงแม่ เอา เอา อย่าพากันดึงแม่ให้หยังเดี๋ยวนี้ นี่จ้ะพี่น้อง ดอกน้อยๆ แล้วย่าก็กินให้เบิ่งค่ะพี่น้อง ย่าบ่ค่อยมีเวลาซื่อๆ ช่วงนี้ย่าอ่อน ยากนำผักนำหญ้าจ้ะพี่น้อง ย่าก็เลยบ่ได้กินให้เบิ่งจ้ะ พี่น้องเอาดอกนี่แน่นะ เอาได้บ่ โอ้ย บ่เอาดอก ไว้มาเอามื้อวันศุกร์ มื้อวันศุกร์เจ้าค่อยสิมาเอาเด้อค่ะพี่น้อง เห็ด อันนี้นะ แล้วเย้าหาเบิ่งเห็ดเผิ่งหวานก่อนจ้ะพี่น้อง เห็ดเผิ่งหวานจ้ะ มื้อวานนี่อัน ทางแม่ขวัญเพิ่นเอิ้นเห็ดเผิ่งหวานเนาะ นี่จ้ะ อัน ทางพี่หนู เมียฝรั่งปอนปอนชาแนล เพิ่นก็เอิ้นเห็ดมาโรนี่เนาะพี่น้องเนาะ เย้าก็บ่รู้ดอก เย้าก็สิไปซิม โอ้ตาย ไปซิมให้เบิ่งมื้อนี้ล่ะจ้ะ แต่ว่าเย้าก็ไปซิมแล้วจ้ะ มื้อวานซิมเบิ่งแล้วก็คือแซ่บเนาะค่ะพี่น้อง เย้าขอย่างขึ้นเทิงๆ ก่อนเด้อจ้ะเด้อ มันลูกดึงข้างล่างจ้ะพี่น้อง เย้าขึ้นไปนำบ่ได้เนาะค่ะเนาะ เนี่ยจ้ะ เย้าสิขึ้นไปเทิงๆ ไปเบิ่งค่ะ มันมีเห็ดอันนี้ออกเนาะค่ะ ไปเบิ่งก่อนจ้ะ เห็ดหยังเนาะจ้ะพี่น้อง เห็ดดินกำลังสิออกตินี่ โอ้ย พี่น้อง คือเห็ดหน้าแหล่บ้านเฮาบ่ค่ะพี่น้อง ว่ามันเห็ดหน้าแหล่ได้นี่เนาะ เนี่ย คือเห็ดหน้าแหล่หายขาดแน่นี่ ปีที่แล้วย่าก็เห็นอยู่นี่เด้อค่ะพี่น้อง มันก็ออกอยู่นี่ค่ะ นี่ค่ะพี่น้อง คือบ่พี่น้อง ว่าคือเห็ดหน้าแหล่บ้านเฮาบ่จ้ะพี่น้อง อย่าว่ามันเห็ดหน้าแหล่ละจ้ะนี่ เอาไปก่อน เสียไปถ่ายให้แม่ขวัญเบิ่ง ไปถ่ายให้เอื้อยฮักเบิ่ง เนาะพี่น้อง แล้วก็ได้ป่นหน่อยนึงแล้วล่ะจ้ะ ปีที่แล้ว อันดอกมีแต่ดอกใหญ่ๆ เย้ากะอยู่รอๆ นี่ล่ะจ้ะ ที่เย้ามา นี่ เย้ามาหาเบิ่งเห็ดเผิ่งเมื่อวานนำนะ นี่อยู่ข้างๆ ทางค่ะ อันนี้เป็นป่าอยู่ข้างๆ ทาง หม่องอันโรงเรียนรับเลี้ยงเด็กน้อยนะคะพี่น้อง เนี่ยจ้ะ ป่ามันยังแห้งอยู่จ้ะพี่น้อง เห็ดมันออกย้ายห่าง เห็ดออกย้ายห่าง มันออกบ่หลาย หาพี่น้องเนี่ย ดอกหนึ่ง อ้าย พี่น้องจ๋า อุ้ย ผู้นั้นคุณก็มี พี่น้อง นี่เด้อจ้ะพี่น้อง เด้อค่ะ เดี๋ยวถ่ายรูปก่อนเด้อจ้ะเด้อ บ่แม่น เก็บไปซะก่อนค่ะพี่น้อง ไปถามเอื้อยอยู่บ้าน ไปถามพี่เก๋นำ ถามผู้รู้ล่ะค่ะ พี่หนูหมู่นี่ล่ะจ้ะ พี่เก๋ แม่ขวัญเนาะ พี่เก๋แล้วก็สิไปถามแม่ขวัญเนาะ แล้วก็สิถ่ายรูป เมื่อวานเนี่ยกับพี่เก๋เด้อค่ะ ไปถามให้ ไปถามแม่ขวัญให้ นี่จ้ะพี่น้อง ดอกหนึ่งจ้ะพี่น้อง เนี่ย นี่ เดี๋ยวก็สิเก็บไปซะก่อนจ้ะพี่น้อง เก็บไปซะก่อน เอาไม้เอามาลืมซ้ำค่ะพี่น้อง เดี๋ยวต้องกลับไปเอาไม้ซะก่อน ไม้ที่ถือเมือไปสิ ไปจะเฮ็ดข้างหมากถั่ว หมากถั่วพู หยังประมาณเนี้ยจ้ะพี่น้อง เดี๋ยวก่อนเด้อค่ะ พ้อเห็ดก่อนเดี๋ยวค่อยสิถ่ายเนาะค่ะเนาะ นี่จ้ะพี่น้อง เห็ดก็ได้เนาะค่ะ ไปต่อกันเลยจ้ะ นี่จ้ะพี่น้อง ดอกหนึ่งจ้ะพี่น้อง ดอกหนึ่ง งามงามพี่น้อง เบิ่ง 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 แต่มันงามคักพี่น้องจ้า เห็นอันนี้ เห็ดอันนี้ละคิดฮอดบ้านแฮงค่ะพี่น้องจ้า แต่มันงามคักงามแน่ซะ อยู่ไสมีอีกคะนี่ เฮ้ย ดอกยังบักหนาเลยแหม หนางามให้ เอาพี่น้อง มันกำลังสิออกย้ายห่างดอกจ้าพี่น้อง กำลังสิออกย้ายห่าง เฮ้ย ไปต่อกันเลยจ้า นี่จ้ะพี่น้อง ดอกหนึ่งมันกำลังออกจ้ะพี่น้อง กำลังออก ดอกหนึ่ง ทั้งพี้จ้ะพี่น้อง ดอกหนึ่ง พี่น้องเนี่ย กำลังออก กำลังออก เลี้ยวหา เลี้ยวหา ใบตองมันปก มันสีเดียวกันกับใบตอง เอาพี่น้องเนี่ยดอกหนึ่ง เอามีด เอามีด ดอกน้อยๆ ตะปอดตะแปะไปตะแกงแซ่บแท้ ดอกน้อยๆ นี่ล่ะจ้ะพี่น้อง ดอกตะปอดตะแปะ ได้หลายแล้วเด้อพี่น้องเด้อ โอ้ย อันนี้เห็นตะขามัน ทากกินเบิดค่ะพี่น้อง เห็นตะขา เนี่ย ทากกินเบิด ดอกน้อยๆ จังซี่ก็มีค่ะพี่น้อง น้อยๆ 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 อยู่ เอา มีอยู่ตัวนี้ หลายอยู่พี่น้อง แต่มันหังดอกน้อย เฮาบ่ทันเหลียวเห็น มื้ออื่นมื้อฮื้อนี่ก็เหลียวเห็นแล้ว เนาะ ทางพี้เด้ มีบ่ เดี๋ยวหาก่อนเด้อค่ะพี่น้องเด้อ นี่จ้ะพี่น้อง ดอกหนึ่งจ้ะพี่น้อง นี่อีกคนเนาะ พี่น้องเบิ่งนั่นล่ะ ขามันพุ้นอ่ะ เอ้ย พ่อปัน เอ้ย พี่น้อง นี่ดอกหนึ่ง ขามันใหญ่ดีแท้ พี่น้อง อ้าย มันกำลังสิออกเนาะ เอ้ย พี่น้องเบิ่ง ไปต่อกันเลยจ้ะพี่น้อง เบิ่งในกะต่าเนาะค่ะเนาะ จ้าพี่น้อง คลิปนี้กะส่ำนี้เนาะค่ะพี่น้องเนาะ มื้อนี้กะได้อยู่ค่ะ แกงหนึ่งอยู่ค่ะพี่น้อง ได้แกงหนึ่งค่ะพี่น้อง ที่จริงย่าว่าย่าสิป่นเห็ดอันนี้ได้ค่ะ เห็ดน้ำฝน ย่าว่าย่าสิป่นเห็ดน้ำฝน จักสิได้ป่นบ่ได้ป่น สิแกงค่ะ เบิ่งก่อนเนาะค่ะ ว่าเห็ดอันนี้นั่น ถ้าเอื้อยเพิ่นตอบมาก่อนว่ามันแม่นเห็ดกินได้บ่ก่อนเนาะค่ะเนาะ มันคือเห็ดหน้าแหล่บ้านเฮาค่ะพี่น้อง เนี่ย มันคือเห็ดหน้าแหล่บ้านเฮา เห็ดหน้าแหล่ใหญ่หั้นแหมค่ะพี่น้อง บาดนี้ มันหอมค่ะพี่น้อง มันหอมคือเห็ดเฮานี่ล่ะจ้า หอมๆ ค่ะพี่น้อง ปีที่แล้วยาวก็ไปจับไปบาย ไปคุ้มไปแงะไปงัดมันค่ะพี่น้อง หม่องนี่ล่ะ หม่องนี่ล่ะ ที่ยาวไปคุ้มไปงัดไปแงะมันเนาะค่ะ ยาวก็ว่ามันแม่นเห็ดกินได้หั่นล่ะจ้า ก็เคยมีคนทักมาเด้อค่ะ ว่าเห็ดอันนี้มันกินได้ กินโลด เห็ดหน้าแหล่เส้นใหญ่ เห็ดหน้าแหล่ใหญ่อิหยังประมาณนี้ล่ะจ้ะพี่น้อง เบิ่งค่ะพี่น้อง มันงามคักงามแน่จ้ะพี่น้อง มีสองดอกสุดท้ายหั่น คือยาวถ่ายคลิป แต่ยาวลืมกดค่ะพี่น้อง นี่อ่อนๆ มันเนี่ยจ้ะพี่น้อง อ่อนๆ มันเนี่ย นี่ดอกอ่อนๆ มัน เนาะพี่น้องจ้า จั่งใดก็ถ่าเบิ่งเอื้อยเพิ่นก่อน ว่ามันกินได้บ่กินได้ เพราะเอื้อยลาวสิไปถามแม่ขวัญ แม่ขวัญเนี่ยลาวสิฮู้จักเบิดจ้ะ ช่วงนี้ยาวบ่ได้ไปหาผู้ใด บ่ได้ไปหาพี่จอย บ่ได้เข้าไปเยี่ยมเบิ่งคลิปเขาเจ้าเลยค่ะพี่น้อง ช่วงนี้ยาวนั่นฟ้าวกลับไปฮอดบ้าน กลับไปเฮ็ดสวนเนาะค่ะ บ่ได้ไปเบิ่งหม่องการแจ้งเตือนจักเม็ดเลยค่ะพี่น้อง โดนละเด้ บ่แม่นเป็นเดือนสองเดือนละบ่ ที่ยาวบ่ได้เข้าไปเบิ่งในการแจ้งเตือนเนาะพี่น้องเนาะ ยาวก็เข้าไปในอัน เขาเอิ้นหยังก็ล่ะ หม่องขอความคิดเห็นแล้วก็ตอบ ไปเบิ่ง กลับไปเบิ่งคลิปหมู่เลยค่ะพี่น้อง กดหัวใจกลับไปเบิ่งคลิปหมู่เลยเนาะค่ะ ไปช้าไปไวก็ต้องกราบขอโทษขออภัยพี่น้องอย่างบักหลายบักถ้วนเด้อค่ะพี่น้องเด้อ จั่งใดก็ได้เนาะค่ะ ยาวบ่ค่อยมีเวลาปานใดค่ะพี่น้อง ฟ้าวเข้าสวนแล้วประมาณทุ่มหนึ่ง 2 ทุ่มก็พาลูกๆ ไปย่างไปเข้าห้องน้ำ แล้วกลับมาคือยาวนอนเด้อค่ะพี่น้อง ลางมื้อบ่ได้อาบน้ำเด้อค่ะเนาะค่ะ จ้ะพี่น้องเนาะ คลิปนี้ก็ส่ำนี้เนาะค่ะพี่น้อง พ้อกันคลิปใหม่เนาะค่ะพี่น้อง บ๊ายบายค่ะพี่น้อง ขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามรับชมเนาะค่ะเนาะ ขอบคุณหลายๆ ขอบคุณอย่างมากมายค่ะพี่น้อง บ๊ายบายจ้า